విశ్వనాథ్ అండ్ సన్స్ తెలుగు ఫిలిం రివ్యూ బై ఆల్రౌండర్ స్టార్ బల్లెం వేణు మాధవ్. సినిమా ఈ రకంగా లోగో కూడా ఇంగ్లీష్లో పెట్టడం జరిగింది. ఈ సినిమా నిడివి వచ్చేసి 2 గంటల 41 నిమిషాలు. డ్రామా, ఫ్యామిలీ, రొమాంటిక్, యూఎస్ 16+ సర్టిఫికేట్ వచ్చిన సినిమా. 14 ఆగస్టు 2026న ఈ సినిమా విడుదలైంది. ఇంటర్నేషనల్ షూటర్ అయినటువంటి ఒక వ్యక్తి, అంటే ఆయన పేరు విశ్వనాథ్. విశ్వనాథ్ అంటే సంజయ్ విశ్వనాథ్. మనకు సెంటిమెంట్గా గజనీ సినిమాలో కొన్ని క్యారెక్టర్ గుర్తుండిపోతాయి ఎప్పటికి. సంజయ్ రామస్వామి. సో అందులో సంజయ్ తీసుకొని సంజయ్ విశ్వనాథ్ అని పెట్టాడు. ఇతని తండ్రి పేరు ఇంకొక విశ్వనాథ్. సో ఆ విశ్వనాథ్ కొడుకు ఇతని కొడుకు అది ఒక బాయ్ని ఆయన ఈ పద్ధతిలో సరగసి పద్ధతిలో తెచ్చుకుంటాడు, తయారు చేసుకుంటాడు. సో ఆ ముగ్గురు పిల్లల్ని కలిపి విశ్వనాథ్ సన్స్ అంటే వాళ్ళ ఫాదరు, ఇతను, వీళ్ళ కొడుకు అన్న అర్థంతో వచ్చిందేమో, కానీ ఇక్కడ కథ మాత్రం విశ్వనాథ్ అండ్ సన్లా అని అనిపిస్తుంది మనకి. సూర్య శివకుమార్ హీరోగా నటించిన ఈ సినిమాలో మమితా బైజు మొత్తం సినిమాని తన భుజస్కంధాల మీద మోసింది. రవీనా టండన్ పిని పాత్రలో నటించిన ఈ సినిమాలో కళ్యారాణి రాధికా శరత్ కుమార్ చాలా ముఖ్య పాత్రలో నటించిన కళ్యారాసి అయినటువంటి రాధికా శరత్ కుమార్ పేరు ముందు వేసి గౌరవించారు. ఆ తర్వాత సూర్య పేరు పడింది, మమితా బైజు, అమితా పేర్లు పడాయి. మన తెలుగు డైరెక్టర్ అయిన వెంకీ అట్లూరి డైరెక్ట్ చేసినటువంటి ఈ సినిమా ఆయనే డైరెక్ట్ చేశాడు. సో సూర్యదేవర నాగవంశి, సౌజన్య ఇద్దరు నిర్మాతలైనటువంటి సినిమాకి జీవి ప్రకాష్ కుమార్ అద్భుతమైన సంగీతాన్ని అందించాడు. నిమిష్ రవి సినిమాటోగ్రఫీ సినిమాకి ప్రాణం. అట్లాగే నవీన్ నూలి ఎడిటింగ్ కూడా బాగుంది. అంతా తెలుగు టెక్నీషియన్స్, తెలుగు నటినట్లు. ఇవి నాకు తెలిసినటువంటి గుంటూరు లక్ష్మి కూడా ఇందులో చిన్న ఒక సైడ్ క్యారెక్టర్లో కనబడింది. సో గుంటూరు లక్ష్మి అంటే ఇక మన తెలుగు వాళ్ళు. అట్లాగే మనకు వివాహర్ష కూడా చిన్న పాత్రలో కనిపించాడు. సో మొత్తానికి ఏంటంటే వెంకీ అట్లూరి మన తెలుగువాడైనా ఇప్పుడు కొన్ని పరభాష సినిమాలు చేస్తూ మనకి కొంచెం గర్వకారణంగా నిలుస్తున్నాడు. ఇది గొప్ప విషయం. ఎందుకంటే మన వాళ్ళని వాళ్ళు గౌరవించేటువంటి పరిస్థితిని ఆయన తీసుకొచ్చాడు. సో నిజంగా గొప్ప విషయం. ఎందుకంటే ఇక్కడ స్టార్ట్ అయినటువంటి ఇతను అక్కడ చేయడం అనేది చాలా చాలా గొప్ప విషయం. తొలి ప్రేమతో మంచి గుర్తింపు తెచ్చుకొని, ఏ తొలి ప్రేమ, వరుణ్ తేజ్ తొలి ప్రేమ, తర్వాత మిస్టర్ మజ్నుతో ఒక ఫ్లాప్ పలకరించగా, ఆ తర్వాత రంగుదే సినిమాతో పర్వాలేదని మిశ్రమ స్పందనని తీసుకుని, ఆ తర్వాత వాతి తమిళ్, ఆ తర్వాత లక్కీ భాస్కర్తో హిట్ కొట్టి ఇప్పుడు విశ్వనాథ్ అండ్ సన్స్తో మన ముందుకు వచ్చాడు. ఈ తమిళ్ సినిమా ఇది తెలుగులో డబ్ చేశారు. సో రాధికా శరత్ కుమార్ ఏకైక కుమారుడైన 42 సంవత్సరాల సంజయ్ విశ్వనాథ్కి పెళ్లి చేయాలని చెప్పి తల్లి తప్పిస్తూ ఉంటుంది. సో అతనేమో తండ్రి ఒక హీరోయిన్ని ఉంచుకుంటాడు. సో ఆమెనే రవీనా టండన్. సో ఉంచుకుంటే ఆమెకు ఒక పాప పుడుతుంది. ఈ ఫ్యామిలీ ఆ ఫ్యామిలీ దూరంగా ఉంటారు. కానీ రాధిక అర్థం చేసుకొని తన భర్తని ద్వేషించకుండా ఆ అమ్మాయితో కూడా మంచి ఇది మాట్లాడుతూ ఉంటుంది. మాట్లాడి ఆ ఫ్యామిలీని కూడా తన ఫ్యామిలీలా కలుపుకునే ప్రయత్నం చేస్తే చిన్ననాటి నుంచే తండ్రి మీద ఏగం పెంచుకుంటాడు పిల్లోడు. సో అతనికి మ్యారేజ్ అంటే ఇట్లాగే ఉంటాయేమో అని చెప్పేసి ఆ తండ్రి మీద ఇది చేస్తాడు. ఆ తండ్రి పాత్ర చేసింది రాజు మీనన్. సో కొడుకుగా ఒక యువకుడు పాత్రలో ఇంకొక చిన్న బాబు పాత్రలో ఇంకొక అబ్బాయిని పెట్టారు. సో పెద్ద అయిన తర్వాత అతనికి మానసికంగా ఏంటంటే వివాహ బంధం అంటే ఇట్లాగే ఉంటుందేమో అనేటువంటి ఒక అపనమ్మకము, తర్వాత ఏహ్యభావం అనేది ఆ చిన్న వయసులోనే అతనికి ఏర్పడుతుంది. సో అది కంటిన్యూ అయిన తర్వాత ఇంకా సెక్సువల్గా అతను ఏం చేస్తాడంటే ప్రతి నెల హాలిడేస్ అని చెప్తూ 3 రోజులు యూరోప్ ట్రిప్కి వెళ్ళి రకరకాల 30+ అమ్మాయిలను దిగుతూ ఉంటాడు. సో దానికి తగ్గట్టుగా అతను అక్కడ వాళ్ళతో వేసుకున్నప్పుడు వాళ్ళకి ఏం రోగాలు రాకుండా కండోమ్స్ పెట్టుకుంటూ ఉంటాడు. ఆ కండోమ్ ప్యాకెట్ తల్లికి కనబడిన తర్వాత అది వాళ్ళ మామయ్య వాడాడా ఇంకెవడు వాడాడని కనుక్కుంటే అది కొడుకే వాడాడని తెలుసుకుంటుంది. ఈ విషయము ఇంట్లోకి వచ్చిన తర్వాత హీరోయిన్ చెప్తుంది తల్లికి. సో అది కొంచెం ఇబ్బందికరంగా తెలిసిన తర్వాత అతను సిగ్గుపడుతూ మొమ్మాటపడే సన్నివేశాలు కొంచెం ఆకట్టుకునే విధంగా ఉన్నాయి. ఇవి మనకు ఘర్షణ సినిమాలో ఇది కార్తీక్ ప్రభుదేవాల కాంబినేషన్లో ఉన్నటువంటి కొన్ని సీన్లు లాంటి ఇంట్లో వాళ్ళిద్దరూ ఒకరికొకరు పరస్పరం పడదు. అందులో ఒకరికి లవర్ ఇంటికి వచ్చినప్పుడు గబక్కున తల్లికి చెప్పే సన్నివేశం ఒకటి మీకు గమనించవచ్చు మనము. సో అట్లాంటి కొంచెం ఇబ్బందికరమైన పరిస్థితి, అంటే మోమాట పడేటువంటి పరిస్థితులు ఏర్పడి బాబు తీసుకొని వస్తున్నాడు అన్న విషయం తెలిసినా కూడా ఆమె దాచుకొని ఉండడం. ఆ తర్వాత అతనికి పెళ్లి చేయాలంటే నా కొడుకు వారసుడు కావాలని అంటున్నావు కదా, నేను సరోగసి మీద ఒక కొడుకుని కన్నానంటే ఆ పిల్లాడికి అనుకోకుండా రక్తం వచ్చేసి వెన్నుముక ప్రాబ్లం వస్తుంది. ఇతను వెన్నుముక అన్ఫార్చునేట్లీ మ్యాచ్ కాలేదు. ఈమె ఎవరైతే తల్లి ఉన్నారో ఆ న్యాచురల్ తల్లే కావాలని చెప్పి ఫ్యామిలీ డాక్టర్ అయినటువంటి ఇంట్లో తిరిగేటువంటి హారిక. ఆ హారిక ఫస్ట్ ఇనీషియల్ డేస్లో శ్రీరంగం సతీష్ కుమార్ వెంట మా ఇంటికి రావడం జరిగింది.
అంటే వేషం కోసము మాట్లాడి పంపించాను. ఇప్పుడు మంచిగా ఎదిగింది. ఇప్పుడు మొన్న గూడా ఒక పెద్ద సినిమాలో కనబడింది. ఇదే వారము ఒక జస్ట్ 1 వీక్ కింద ఆమె సినిమా ఇంకో సినిమాలో గూడా ప్రముఖంగా కనబడింది. ఆమె 'శ్రీనివాస్ మంగాపురంలో'. మళ్ళీ ఇందులో గూడా కనబడింది. ఇందులో గూడా ఇంపార్టెంట్ పాత్రను డాక్టర్ పాత్రను పోషించిందామె. అట్లాగే రవీనా టండన్ గూడా నేను 'భాస్కర ప్యాలెస్‌లో' కలవడం జరిగింది. రాజేంద్ర ప్రసాద్ దగ్గరికెళ్ళినప్పుడు ఆమె ఉదయం పూట నేను ఆమెతో కలవడం జరిగింది. సో, మాట్లాడడం జరగకపోయినా గానీ చూడడం జరిగింది ఆమెని. సో, అట్లా ఇది వీళ్ళ ఒక మన ఇంటిమసీ అనేది గుర్తుకొచ్చింది నాకు. ఇక తర్వాత 'మమితా బైజు' ఈ సినిమాలో మొత్తం ప్రాణం ఆమె ఇప్పుడు పోయిన 'జననాయకుడులో' మన శ్రీలలిత తెలుగులో పోషించినటువంటి అది 'భగవంత్ కేసరి' రీమేక్ గాబట్టి తెలుగులో పోషించిన పాత్రను ఆమె అక్కడ పోషిస్తే, ఇక్కడ 'మమితా బైజు' పోషించింది. ఏది 'జననాయకుడులో'. 'జననేత' అని హిందీలో డబ్ అయింది ఆ సినిమా. అయితే ఇక్కడ హీరోయిన్ పాత్రను పోషించింది సూర్యతో. కాకపోతే సూర్య అప్పుడే తెల్లగడ్డం అక్కడక్కడ తెల్లగడ్డం నిరిసిన తెల్లగడ్డంతో నటించడం, ఒక వయసు మళ్ళినటువంటి పాత్ర 42 ఇయర్స్ పాత్ర, తర్వాత 52 ఇయర్స్ పాత్ర కూడా చేశాడు మధ్యలో. సో, ఆ 2 వేరియేషన్స్ నటనలో అద్భుతంగా 'గజినీలో' గుండు కొట్టించుకొని అద్భుతమైన పెర్ఫార్మెన్స్ ఇచ్చి ఎందరో హృదయాల్ని దోచుకొని ఒక స్టార్ ఇమేజ్‌కి వెళ్ళే అతను ఈ మధ్య అన్ని అపజయాలు పలకరిస్తున్న నేపథ్యంలో 'వారసుడు' సినిమాలో ఇది ఏ వారసుడు? విజయ్ దిల్ రాజు నిర్మించిన 'వారసుడు' సినిమాలో ఉన్నటువంటి ఒక రిచ్‌నెస్, ఆ పెద్ద ఇల్లు ఈ 'విశ్వనాథ్ అండ్ సన్స్‌లో' కనబడింది. సో, ఈ సినిమా ఒక ఆకట్టుకునే నవలలాగా సాగుతుంది. కాకపోతే ఫస్ట్ హాఫు ఒక తీరు, సెకండ్ హాఫ్ ఇంకో తీరు. అంటే ఫస్ట్ హాఫ్ ఈస్ట్ గోదావరి, సెకండ్ హాఫ్ వెస్ట్ గోదావరి పోయినట్టుగా ఉంటది కథ. సో, అది అంత వేరియేషన్ ఉంటుంది. రవీనా టండన్ ముఖం కొంచెం లావైపోయి గుర్తుపట్టని విధంగా ఉన్నా కూడా క్యారెక్టర్ చేసుకుంది చాలా బావుంది. సో, ఈళ్ళ నాన్న విశ్వనాథ్ ఎవరైతే ఉన్నారో ఆయన ఉంచుకున్నటువంటి ఆమె. సో, ఈ వివాహ బంధం మీద ఇది పోయి సెక్సువల్‌కు ఇతను ఫారెన్‌కెళ్తూ అక్కడ ఏది దింకుతా ఉంటూ తన కోరికలను తీర్చుకుంటూ మన పెళ్ళికి దూరంగా ఉన్నటువంటి ఇతను ఈ వెన్నెముక ప్రాబ్లమ్ వచ్చినప్పుడు మదర్ కావాలన్నప్పుడు వెతుకుతా మమితా బైజు దగ్గరికి వెళ్తారు. ఆమె బర్త్‌డే చేసుకుంటూ సెలబ్రేషన్‌లో ఉన్నటువంటి ఆమెని స్టూడెంట్ ఆమె వైద్య విద్యని డబ్బుల కోసం ఈమె సరోగసి చేస్తది 1 ఇయర్. అది కొంచెం అప్రోప్రియేట్‌గా అనిపించలేదు. 22 సంవత్సరాల అమ్మాయి ఎక్కడో ఫారెన్‌లో అంత రిచ్‌గా పడుతున్న అమ్మాయి వీళ్ళకి సరోగసి ఎందుకు చేసింది అనే దానికి జనరల్లీ పేద కుటుంబాల్లోంచి లేడీస్‌ని వెతుకుతారు. స్టూడెంట్స్ వైద్య విద్యార్థులను వెతకడం కష్టము. అయినా కూడా కథ ప్రకారంగా ఆ వెంకీ అట్లూరి మరి అలా చెప్పాడు కథ. అక్కడి నుంచి ఈ అమ్మాయి వస్తుంది. వచ్చేడానికి కూడా డబ్బు అడుగుతుంది. ఆమె అప్పు అయితేనే ఆ అప్పు కట్టేసుకొని వచ్చి ప్రయాణానికి నాకు దానికి అని మొత్తం షాపింగ్ చేసి ఇంటికొస్తే వచ్చిన తర్వాత అక్కడ బ్రాస్ తీసుకో అని చెప్పి శరత్ కుమార్ అనే లేడీ కానీ ఆమె పేరు పెట్టి పిలుస్తుంది నిర్మల, మిస్ నిర్మల అని. మిసెస్ నిర్మల అంటే నాకు పేరు పెట్టి పిలుస్తావా నేను అనని ఆమె కోపగించుకొని ఇదొక్క ఇంట్లో నిమిషాల్లో కూడా ఉండొద్దు అన్న తర్వాత వాళ్ళిద్దరి మధ్య ఆప్యాయత ఏర్పడుతుంది ఆ పిల్లాడి కోసం. ఆ చిన్న పిల్లాడి పేరు అభయ్ పెడతారు. అభి అని పిలుస్తారు. అభయ్ అని పెట్టి అభి అని పిలుస్తారు. ఈ పాలిచ్చింది మాత్రం సీన్ ఎక్కడ కూడా సన్నులతోటి పాలిచ్చినట్టు సన్నివేశం మాత్రం ఎక్కడా చూపించలేదు. అంటే సందర్భోచితంగా ఎక్కడ మాట్లాడలేదు. దూరం దూరంగానే ఉంటుంది పిల్ల. కాకపోతే పెంపకం విషయంలో మాత్రం కలుగుతుంది. ముడ్డి కడిగేటువంటి సన్నివేశాలు ఈవెన్ సూర్యకి కూడా పెట్టారు. సో, అతను తట్టుబోయాడు అని జెప్పేసి దానికొక కోర్ట్‌కెళ్ళేసిన తర్వాత కోర్ట్‌లో పర్యవేక్షకులు ముగ్గురుంటారు. ఆ ముగ్గురు పర్యవేక్షకులు ఒక నల్లటి అమ్మాయి, ఒక అతను, ఇంక అతను మొత్తం ముగ్గురు వచ్చి ఏ టైం అంటే టైము, బెడ్‌రూమ్ అంటే బెడ్‌రూమ్, వంట రూమ్ అంటే వంట రూమ్ రావడం అతిశయోక్తిగా అనిపిస్తది కానీ, కోర్ట్ ఆర్డర్ గాబట్టి అది ఓకే అనిపియచ్చు. అది వచ్చి రికార్డ్ రాసుకుంటా ఉంటారు. సో, ఆ రకంగా ఇంటర్వెల్‌కొచ్చేసరికి ఒక్క టర్నింగ్ ఏమిచ్చారంటే, ఈ అమ్మాయి ఎదురు తిరిగి బయటికెళ్ళదు. ఈమెను వర్క్ అయిపోయిన తర్వాత ఈమెను పంపించే నేపథ్యంలో ఇతనేమో ఈమె మీద ప్రేమ పడతాడు. తప్పు నా వైపు ఉందని హోటల్‌లో ఒక గొడవ జరిగితే, తప్పు మొత్తం నీ వైపు ఉన్నా గూడా నేను నీ వైపే ఉండేవాడిని అనే అతనితో ఇంప్రెస్ అవుతుంది. అట్లాగే హాస్పిటల్‌లో ఉన్నప్పుడు గూడా వీళ్ళ అమ్మ వీళ్ళ దగ్గర ఉంటుంది. ఆ తర్వాత ఇతను నిద్రపోకుండా ఈమె కోసం వెయిట్ చేస్తుంటాడు. ఇతను ప్రేమను దాచుకొని తల్లిని గూడా చాటున చూడడం గమనించి ఇతని దగ్గర ప్రేముంది. కానీ ప్రేమ లేనట్టు నటిస్తాడని జెప్పి గుర్తుపట్టి ఈమెను ప్రేమించి పెళ్లి చేసుకుందాం అని అనుకుంటే, నీకు నాకు 20 ఏళ్ల అంతరం ఉంది. పైగా నువ్వు విద్యార్థివి. నీ యొక్క భవిష్యత్తు పాడు చేసుకోకపోవడము పోవడం ఒక తప్పు. రెండోదేమంటే నాకు 20 ఏళ్ళ పెద్దోడిని నేను. నువ్వొచ్చే టయానికి అంటే ఒక రకంగా చెప్పాలంటే నువ్వు మంచి ఏజ్ వచ్చే టయానికి నేను దిగలేని పరిస్థితి ఉండొచ్చు అన్న టైప్‌ని ఇండైరెక్ట్‌గా చెప్తాడు అతను. నన్ను దిగలేని పరిస్థితి ఉన్నప్పుడు ఇంకేమైనా చేసుకోవచ్చు. లేదా నేను లోకంలోనే ఉండకపోవచ్చు అని ఏజ్ గ్యాప్‌లో ఉన్నటువంటి ప్రాబ్లమ్‌ని వివరిస్తాడు అతను. నీ ఏజ్ ఉన్న అబ్బాయిని పెళ్లి చేసుకుంటే బావుంటుందని చెప్పి చెప్తాడు. చివరిదాకా అదే స్టిక్ అయి ఉన్నా లాస్ట్ క్లైమాక్స్‌లో మాత్రం అతను మారినట్టు చూపిస్తారు. కొంచెం పెద్ద అయిన తర్వాత పిల్లోడు పెద్దోడయ్యాడు. అమితాబ్ బైజుకు అంత పెద్ద కొడుకున్నాడంటే నమ్మశక్యం కాని విషయం. కథ ప్రకారంగా మరి నమ్మి తీరాల్సిందే. సో, ఒక జీవిత యానం ఒక వ్యక్తి తండ్రి చేసినటువంటి పొరపాటు ఏదైనా ఉంచుకోవడం ఒక అమ్మాయిని రవీనా టండన్ హీరోయిన్‌ని. సో, అతనికి మధు ఎవరైతే వచ్చాడో మైమ్ గోపి వచ్చి విలనీ చేస్తాడు. విలనీ చేసి ఉంచుకున్నదిరా అంటే అక్కడ మైకులు పెడితే ఆ మైకులో మొత్తం వినబడుతది. అవును ఉంచుకున్న దాని ఇదిగా పలానా ఉంచుకున్నాడంట అని.
ఇక నాజర్ క్యారెక్టర్ ఏందంటే పెళ్ళికి ఒప్పుకోడు. ఒప్పుకోకపోతే అతన్ని ఎంతో కష్టంగా ఒప్పిస్తారు. తర్వాత తల్లిదండ్రులు గూడా ఈ రవీనా టండన్‌కి ఇక తల్లి చనిపోతుంది. ఈ రాధికా శరత్ కుమార్ చనిపోయిన తర్వాత ఇతను వాళ్ళకు పెళ్లి చేయాలని నగలతో సహా అన్ని తీసి పెడితే ఇతను దగ్గరుండి పెళ్లి చేస్తే ముందు అన్నయ్య అని అమ్మాయి అన్నయ్య అనేలాగా చేస్తాడు. సో, ఆమె పెళ్లి ఎట్లాగా నాజర్ వల్ల చెడిపోతుంటే ఆ పెళ్లిని కలిపి వాళ్ళ తల్లిదండ్రులను కూడా తీసుకొనొస్తాడు. ఎవరి తల్లిదండ్రులను? ఈమె రవీనా టండన్ తల్లిదండ్రులను కూడా వచ్చేలాగా చేస్తాడు. సో, అక్కడ ఆ తండ్రి పాత్రను సర్వదమన్ బెనర్జీ 'సిరివెన్నెల' ఫేమ్ అతన్ని. తల్లి పాత్ర రెగ్యులర్‌గా మనకు తల్లి పాత్రలు చేసే ఆమెని తమిళ్‌లో ఆమెనే పెట్టారు. సో, వాళ్ళ క్యారెక్టర్స్ కూడా పండాయి. వాళ్ళకి పనోళ్ళుగా ఎంతో ఇంపార్టెంట్ వాళ్ళని పెట్టారు. సో, అక్కడ 'వివా హర్షను' చాలా చిన్న పాత్రకు అసిస్టెంట్‌గా వాడుకున్నారు. సో, ఇక్కడికొచ్చిన తర్వాత ఈ అమ్మాయి అల్లరి చేయడం, కాలు ఇలా పైకి పెట్టి తొడలు కనబడేలాగా కూర్చుంటే నువ్వు స్ట్రెయిట్‌గా కూర్చో అని అనడం. ఒకతనొచ్చి ఊరికే అపాయింట్‌మెంట్ అడిగితేనే అతనికి అపాయింట్‌మెంట్ ఇవ్వను అంటుంటే తీరా ఎందుకు ఇవ్వలేదంటే ఆళ్ళ అబ్బాయి ఇతను కార్ డ్రైవర్‌గా పనిచేసిన అతను ఫేమస్ రెగ్యులర్‌గా యాక్ట్ చేసేటువంటి వ్యక్తి. నల్లటి అబ్బాయి, నల్లటాయన. సో, అతను ఒక్కసారిగా ఏం సంగతి అంటే అతను చెక్కు ఇచ్చి రూ. 30,00,000 అతను వచ్చిన ప్రావిడెంట్ ఫండ్ యజమానికి ఇవ్వడానికొస్తే వద్దు అని చెప్పి అతనికి టైం ఇయ్యలేదు. అంటే అప్పుడు తల్లితో మాట్లాడడానికి వెనక ముందైనటువంటి ఇంకొక నటుడు అతను తెలుగు నటుడే. ఇమ్మీడియేట్‌గా తల్లికి ఫోన్ చేసి మాట్లాడి మీ అమ్మాయి గమనించి ఇతని మీద ప్రేమ పెంచుకొని ప్రేమను వ్యక్తపరిస్తే వద్దంటాడు. తర్వాత కూడా అతను వద్దనే ఆ అమ్మాయిని పంపించేస్తాడు. పంపించిన తర్వాత డబ్బులు కావాలంటే ఎప్పుడంటే అప్పుడు ఇస్తానని చెప్పి అన్ని సామాన్లు తొక్కులు, పచ్చళ్ళు అన్నీ పెట్టి వాళ్ళ అమ్మ కూడా పంపిస్తది. ఆ రకంగా అయిపోయిన తర్వాత ఈ వీళ్ళిద్దరిద్దరూ సెక్చువల్‌గా పట్టుకున్నారేమో అని అనిపించేటువంటి కొన్ని సన్నివేశాలు కూడా రాధికా శరత్ కుమార్‌కి కనబడతాయి. ఆ తర్వాత అదంతా కాదు అని చెప్పేసి ఆ అబ్బాయి నాకు అటువంటి ఇంట్రెస్ట్ ఆ అమ్మాయి మీద లేదు అని చెప్పి చెప్తాడు. సో, మొత్తానికేంటంటే 'రాధికా శరత్ కుమార్' చనిపోయే సన్నివేశాలు చాలా బాగున్నాయి. చనిపోయిన తర్వాత ఆమె నిద్రలోనే కన్నుమూస్తుంది. ఆ తర్వాత ఈమె వల్ల మంచే జరిగిందని చెప్పి ఆమెకు అన్ని డబ్బులన్నీ ప్రొవైడ్ చేసి ఫీజంతా కట్టి ఆమెను చదివించే ప్రయత్నం చేస్తాడు. ముందు యూనివర్సిటీకి మెయిల్ పెడతది వద్దని. అలాంటి పనులు చేయొద్దు, నువ్వు చదువుకోవాలని చెప్పి చదువుకున్న తర్వాత డాక్టర్ అయిన తర్వాత ఆమె ఇది నేను తీసుకున్నానంటే కారణం నా తల్లిదండ్రులు నన్ను పుట్టిస్తే నన్ను ఇంత చదివించింది సంజయ్ విశ్వనాథ్ అని చెప్పి చెప్తుంది. ఆ తర్వాత ఆ పిల్లాడు కొడుకు మీద అనుబంధంతోటి ఆ కొడుకు ఒక నాటకం ఆడిపిస్తారు. ఏందంటే నువ్వు తల్లి లేనిది ఉండలేను అంటే ఆమె కొరకు తను యూనివర్సిటీ ఒకటి పెట్టి ఆ యూనివర్సిటీకి ఆమెని ఉద్యోగం డాక్టర్‌కి అదే మెడికల్ యూనివర్సిటీ టైప్‌లో పెట్టి హాస్పిటల్‌కి మెడికల్ యూనివర్సిటీ హాస్పిటల్ కట్టి ఆ హాస్పిటల్‌కి డాక్టర్‌గా జాబ్ ఇస్తాను రమ్మని పిలిస్తే కొడుకు ద్వారా వాళ్ళిద్దరు నాటకం ఆడి చేశారు అన్న తర్వాత అర్థం చేసుకొని సరే ఇంకా పెళ్లి చేసుకో అంటే ఇప్పుడు నిన్నే చేసుకుంటానని అప్పు కూడా అంటే ఇంకా ఆమెతోటి ఒప్పుకోవడం కొంచెం వయసు మళ్ళింది అప్పటికే ఒప్పుకోవడం అటువంటి వాళ్ళతోటి ఎట్లా వేయించుకుంటుందనే తర్వాత సంగతి ముందు వీళ్ళ మధ్య ప్రేమ ఉందని చెప్పేసి అర్థం వచ్చేటట్టుగా మమితా బైజుకి, సూర్యకి లాస్ట్‌కి పెళ్లి కుదిరింది అనేది చెప్పడంతో ఎండ్ చేశారు. ఒక మంచి ఫీల్ గుడ్ మూవీలాగా సన్నివేశాలు కొన్ని కంటతడి పెట్టిస్తాయి స్టార్టింగ్‌లో. ఆ తర్వాత మధ్యలో 'రాధికా శరత్ కుమార్' చనిపోయిన తర్వాత. సో, సూర్య నటన కన్నా మమితా బైజు బాగా నటించింది. సూర్య కూడా ఒక తెల్ల గడ్డంతో, మాసందంతో అద్భుతంగా నటిస్తే పోటాపోటీగా కళరాని 'రాధికా శరత్ కుమార్' కూడా అద్భుతంగా నటించి ప్రతిభా పాటవాల్ని చాటింది. రవీనా టండన్ కూడా పాత్రకు సరిపోయింది. అట్లాగే రాజీవ్ మీనన్ వీళ్ళందరూ కూడా పాత్రల మేరకు నటించారు. నాజర్ కూడా చేసిన పాత్రను టీ షర్ట్ ఇంత బొర్రతో సహా కనబడుతది అతనికి. ఆ క్యారెక్టర్ కూడా చాలా చేశాడు. సో, 'వెంకీ అట్లూరి' డైరెక్షను 'లక్కీ భాస్కర్' తర్వాత మళ్ళీ ఆకట్టుకునే లెవెల్‌లో ఈ సినిమా ఉంది. సో, 'విశ్వనాథ్ అండ్ సన్స్' అనే టైటిల్‌కి క్లారిఫికేషన్ అయిందా లేదా అంటే సంజయ్‌ని ఎక్కువ వాడారు. సంజయ్ విశ్వనాథ్ కాబట్టి అతనితో అందరూ ఆటోగ్రాఫ్‌లు దిగడం, అతను ఫేమస్ పర్సన్ అని తెలియడం, లాస్ట్‌కి గోపిని ఏ రకంగా కొట్టాడు, ఏం సంగతి, కరెంటు పోతే ఏ రకంగా వచ్చింది. సో, ఒక హోటల్‌లో ఫైట్ చేసినప్పుడు వెంటనే అతని అథారిటీ దారి అది గుర్తుకొస్తుంది మనకి. ఈ హోటల్‌నే కొనేస్తానని చెప్పేసి కొనేయడం, మళ్ళీ వద్దని చెక్ క్యాన్సిల్ చేయడం అవన్నీ కూడా అతిగా అనిపిస్తాయి మనకు. సో, ఓవరాల్‌గా కొన్ని ఫైట్‌లు అవి ఉన్నా కూడా ఫ్యామిలీ సినిమాగా రెండే పాత్రలు సందర్భోచితమైనటువంటి 2 పాటల్ని పెట్టారు. సో, రెండో పాటలో మొత్తం ఫ్యామిలీ అందరూ పెళ్ళికి ఒప్పుకున్న సమయంలో మమితా బైజు డాన్స్ కూడా ఆకట్టుకుంటుంది. ఆమె ఫిజిక్ ఆ క్యారెక్టర్‌కి చక్కగా సరిపోయింది. అట్లాగే పెద్దవాడిగా శివకుమార్ సరిపోలేదు. చిరంజీవో, బాలకృష్ణో చేయాల్సిన క్యారెక్టర్‌ని అప్పుడే శివకుమార్ కుమారుడైనటువంటి సూర్య చేశాడా అనిపించింది. సో, 'సూర్య' సోదరుల్లో సూర్య స్టార్ ఇమేజ్ చాలా ఎక్కువ. సో, అయినా కూడా ఈ మధ్య ఎందుకో ఆయనకు అపజయాలు పరిగెత్తిస్తున్నాయి. ఇది మాత్రం ఓపెనింగ్స్ పరంగా చాలా అద్భుతమైన ఓపెనింగ్స్ తెచ్చుకున్న 'విశ్వనాథ్ అండ్ సన్స్' సినిమాకి ఫ్యామిలీ ప్రేక్షకుల స్పందనే ఎక్కువుంది. సో, నాగవంశి మంచి మంచి సినిమాలు మనకు సౌజన్యతో కలిసి అందించినాడు. ఈ సినిమా కూడా తెలుగులో మనకు డబ్ చేశాడు. సో, తెలుగు డబ్బింగ్ అని అక్కడక్కడ చాలా చోట్లల్ల మనకి లిప్ సింక్ కలవలేదు. సో, చాలా రోజుల తర్వాత లిప్ సింక్ కలవని సినిమాగా దీన్ని చెప్పుకోవచ్చు 'విశ్వనాథ్ అండ్ సన్'. సో,
విశ్వనాథ్ అండ్ సన్స్ ఎందుకన్నారనేది మనకు చివరిదాకా బుర్రగొక్కున అర్థం కాదు మనకి. ఎందుకంటే పేరు వాడింది కూడా సంజయ్ అనిపించారు. సంజయ్ విశ్వనాథ్ అని ఎక్కడో ఇరికిచ్చారు. సో సంజయ్ అండ్ సన్స్ అవుతుంది కానీ అంటే విశ్వనాథ్ అనేది వాళ్ళ ఇంటి పేరులాగా అనుకోని మనం అర్థం చేసుకోవాలా. సంజయ్ అండ్ సన్ అని పెట్టుంటే బాగుండేది వాళ్ళ కొడుకు కోసం అని. సో సరగసి బాబుకు ఏ రకంగా ప్రేమను పెంచి రాధిక శరత్ కుమార్తో ఏ రకంగా టైఅప్ చేశారు. ఆ తర్వాత కోర్టుకి వెళ్ళింది కేసు. కోర్టుకి వెళ్ళిన తర్వాత అక్కడ ఆదర్శ్ ఇతను మన హైపర్ ఆది వీళ్ళంతా వాళ్ళని చాలా చిన్నగా వాడుకున్నారు. సో అక్కడ జడ్జిని పెట్టారు. అవన్నీ ఆ సన్నివేశాలన్నీ కూడా రియాలిటీకి దూరంగా ఉన్నాయి. ఈమె సమ్మె చేయడము, ప్రెస్ వాళ్ళకి ముందు చెప్పడం, ప్రెస్ వాళ్ళ ముందు చెప్తే పరువు తీస్తే హారిక ఈమెకి మళ్ళీ హారతులు ఇవ్వడము, తల్లి కూడా హారతులు ఇచ్చి లోపలికి పిలవడం, అవన్నీ కూడా నాన్సెన్స్గా అనిపిస్తాయి మనకి. అట్లాగే ఫైట్ చేసేటప్పుడు వీళ్ళ బాడీ గార్డ్స్ లోపలుండి ఈ అమ్మాయితో పాటు ప్రయాణం చేస్తూ నాజర్ని పట్టుకొచ్చే సన్నివేశం అవన్నీ కూడా చాలా ఇల్లాజికల్గా ఉన్నాయి. అట్లాగే వీళ్ళ ఇంటి దగ్గర మీకు 25,000 పెన్షన్ అయితే 50,000 పెన్షన్ అంటే పెన్షన్ ఎక్కడి నుంచి వస్తుంది, చెక్ రాదా, అది కూడా అది అనైతికంగాను అను అను జరగని విధంగా ఉంది. అసలు అట్లాంటి జరగనే జరగదు, అట్లాంటి విధంగా ఉన్నాయి. సో అట్లా కొన్ని జరిగిన రవినట్టంటే ఇంటికి ఇతను అప్పటిదాకా పోవడం ఈయన అన్న అని పిలవడం ఆమె, ఆ తర్వాత జరగడం ఇలాంటి ఏదో చేస్తూ ఉంది. సో ఇట్లా కొన్ని సన్నివేశాలు అర్ధరహితంగా ఉన్నా కూడా సినిమాలో ఒక ఫ్యామిలీ ఫీల్ అనేది ఉంది. ఒక నవలా చిత్రంగా చూసినట్టు అనిపిస్తుంది. కథా బలం ఉంది. కాకపోతే ఫస్ట్ హాఫ్ ఓ రకంగా, సెకండ్ హాఫ్ ఓ రకంగా పోయినటువంటి ఈ సినిమాలో అసభ్యత లేకుండా చాలా నీట్గా తీసినా కూడా 16+ రావడానికి కారణం ఏవో కొన్ని టాపిక్స్ డిస్కషన్ తప్ప ఇందులో హింస పాలు కూడా చాలా తక్కువగా ఉంది. సో నీట్గా తీసినటువంటి సినిమా ఇది. సో విశ్వనాథ్ అండ్ సన్స్కి నేను ఇస్తున్న రేటింగ్ 3.75/5 ఇస్ మై రివ్యూ రేటింగ్. ఈ రివ్యూ కనుక మీకు నచ్చితే లైక్ చేయండి, కమెంట్ చేయండి, షేర్ చేయండి, మా ఛానల్కు తప్పకుండా సబ్స్క్రైబ్ చేయండి. ఎల్లప్పుడూ మీ ఆదరాభిమానాలను ఆశించే మీ ఆల్రౌండర్ స్టార్ బల్లెం వేణు మాధవ్. నమస్తే, జై హింద్.